హాయ్ హలో నమస్కారం అండి. వెల్కమ్ టు మీ శివంగుల సువర్ణ. ఈరోజు నేను మీకు అందరికీ కూడా ఒక మంచి రెసిపీ చూపించాలనుకుంటున్నాను. అది ఎగ్ బుర్జీ. అంటే ఇది నేను ఎగ్ బుర్జీ ఎక్కడ నేర్చుకున్నా అంటే, నేను నా కుటుంబ సమేతంగా ఒక ఇంపార్టెంట్ పని మీద కర్నూలు వెళ్ళవలసి వచ్చింది. కర్నూలు వెళ్ళవలసి వచ్చినప్పుడు అక్కడ మధ్యలో ఆఫ్టర్నూన్ లంచ్కు స్టే చేయవలసి వచ్చింది ఒక హోటల్లో. అయితే అక్కడ ఆంజనేయులు అని నాన్ వెజ్ ఐటమ్స్ తెప్పిస్తే అందులో నాకు ఒక ఎగ్ బుర్జీ అనేది వాళ్ళు పెట్టిండ్రు. అయితే అవన్నీ ఇష్టపడకున్నా కానీ నేను తింటప్పుడు ఏమైందంటే వాళ్ళ బాబులు ఆంజనేయులు తింటుండ్రు, నేను ఎగ్ బుర్జీ అనే దాన్ని ఇష్టంగా తిన్నానండి. అది ఎట్లా చేసిండ్రంటే మొత్తం నూనెల్లో ఫ్రై అయింది. కొంచెం వాటర్ పెట్టిండ్రు. అది తింటుంటే కూడా మొత్తం ఆనియన్స్ ఎక్కడ కూడా కనిపించట్లేదు, ఓన్లీ ఎగ్ మాత్రమే పైకి మొత్తం వచ్చింది. చిల్లీ పేస్ట్, రెడ్ చిల్లీ పేస్ట్, గ్రీన్ చిల్లీ పేస్ట్ అట్లా వచ్చిందన్నమాట. అది కర్నూలు వంటకాలు కూడా ఇంత బాగుంటాయా సీమ వంటకాలు అనుకొని నేను ఏమన్నా అంటే మా ఆంజనేయులు కొంచెం అడుగుదాము అంటే, ఎక్కడ పోయినా ఈ వంటలు అడుగుతావు, నువ్వు ఎట్లా అడుగుతావు అని అంటే, ఏం కాదు అడిగితే తప్పేముంది అని అన్నా. సరే భోజనం అంతా అయిన తర్వాత నేను హోటల్ మేనేజ్మెంట్కు పిలిచేసి బిల్ పే చేసిన తర్వాత మేనేజ్మెంట్ గారిని పిలిచేసి అడిగినమాట. అడిగితే ఇది అన్నిటికంటే ఐటమ్స్, నాన్ వెజ్ ఐటమ్స్, ఫిష్, మటన్, చికెన్ కంటే ఎగ్ బుర్జీ నాకు చాలా నచ్చింది. ఇది ఎట్లా చేస్తారండి అంటే, నాకు కూడా తెలియదు మేడం, నేను మేనేజ్మెంట్ చూసుకుంటా కనుక ఇలా చేసే వర్కర్స్ని పిలిపిస్తా, మీరు కూర్చొని మాట్లాడండి అంటే, సరే టీ ఇచ్చిండు. టీ తాక్కుంటూ కూర్చొని వాళ్ళతో వర్కర్స్ని పిలిచి మాట్లాడాను. వాళ్ళు 3 వర్కర్స్ ఉన్నారు. వర్కర్స్ అంతా ఇంగ్రీడియంట్స్ ఎట్లా ప్రాసెస్ చేయాలో అంతా చెప్పాను. అది ఎంత ఈజీ అంటే అంత ఈజీ, కానీ అంత టేస్టీ ఫుడ్. రెడ్ చిల్లీ, గ్రీన్ చిల్లీ అన్నీ కలుపుకొని వస్తాయి, కానీ బాగుంది. కొంచెం వాటర్ పోయాలి, ఎట్లా ఉడకాలి అంతా చెప్పిండు అనమాట. ఆనియన్స్ కూడా ఎంత సన్నగా కట్ చేసుకోవాలి, అది రౌండ్గా కట్ చేసుకోవాలి, అవన్నీ కూడా నాకు చెప్పిండ్రు. ఎగ్స్ ఎక్కువ ఉండాలి, ఆనియన్స్ అసలు కనబడద్దు అని చెప్పింది. అది నాకు చాలా నచ్చింది. బాగా ఒక 2 సార్లు వాళ్ళు చెప్పింది విన్న తర్వాత ఇక నేను ఇంట్లోకి వచ్చి ట్రై చేసిన తర్వాత నాకు ఇంచుమించు ఆల్మోస్ట్ వచ్చేసినట్టే. వచ్చేసినట్టే అనుకున్నా. వాళ్ళలాగా నేను వాళ్ళు షెఫ్స్ అయితే వాళ్ళలాగా నేను కూడా వచ్చే ఇంచుమించు ఆల్రెడీ అంతవరకు వచ్చినా అనుకున్నా. కాబట్టి ఈరోజు నా వ్యూస్కు నేను చూపించాలనుకుంటున్నా ఎగ్ బుర్జీ తయారు చేసే విధానం. అది రైస్లో అయినా చపాతీలో అయినా చాలా చాలా బాగుంటుంది. అన్నంలో తిన్నా, చపాతీలో తిన్నా చాలా బాగుంటుంది. కర్నూలు వంటకం ఇది, రాయలసీమ వంటకం. మీకు ఎగ్ బుర్జీ తయారు చేస్తున్నా చూడండి. ముందు ఏం చేయాలంటే ఫ్రెండ్స్, స్టవ్ ఆన్ చేసుకోవాలి. స్టవ్ ఆన్ చేసుకున్న తర్వాత మనం ఇందులో ఏది కూడా వేయదు, ఓన్లీ నేను కొంచెం నూనె మాత్రం ఎక్కువ తీసుకోమన్నాను వాళ్ళు. నూనె కొంచెం ఎక్కువ ఉండాలి మేడం అని చెప్పిండ్రు. ఆనియన్స్ కూడా ఎక్కువ ఉండాలి అన్నారు. అంటే ఎగ్స్ని బట్టి ఉండాలని చెప్పిండ్రు. ఎగ్స్ని బట్టి ఉండాలన్నప్పుడు ఆనియన్స్ చెప్పిండ్రు, పచ్చిమిర్చి చెప్పిండ్రు, వెల్లుల్లిపాయ చెప్పిండ్రు. వెల్లుల్లిపాయలు ఒక్క వెల్లుల్లిపాయ చాలు, ఒక వెల్లుల్లి గడ్డ అది చాలు, కరివేపాకు, కొత్తిమీర, పుదీనా, ఇవన్నీ చెప్పిండు ఇంగ్రీడియంట్స్. ఒక పచ్చిమిర్చి మాత్రం వీళ్ళని కోసేసుకోవాలని చెప్పిండు. 2 సార్లు అడిగి తెలుసుకున్న వాళ్ళతోటి, షెఫ్స్ తోటి. హోటల్ మేనేజ్మెంట్ గారు కూడా కర్నూలులో బాగా సహకరించిందండి. వాళ్ళకి థ్యాంక్స్ చెప్తున్నా, నాకు ఇంత మంచి వంట నేర్పినందుకు. కాబట్టి నేను ఇప్పుడు వాళ్ళు నేర్చుకుంది చెప్తున్నా. సన్నగా ఇట్లా అదిగా రౌండ్గా కొయ్యాలని చెప్పారు. ఆనియన్స్ నిలువులో కొయ్యొద్దు మేడం అన్నారు. కాబట్టి నేను అట్లనే రౌండ్గా కోసిన. ఇట్లా ఆవాలు, జీలకర్ర ఏది వేయొద్దు, ఓన్లీ ఇట్లా మొత్తం సన్నగా పొడువుగా వచ్చే ఉల్లిపాయలు వేసాలి. అట్లా రావాలి అని చెప్పాను. సాహసమే పట్టింది నాకు అట్లా చేయడానికి, ఒక సాహసమే పట్టింది నాకు. ఇట్లా నూనెకు మాత్రం కొంచెం అప్పుడప్పుడు కొలెస్ట్రాల్ అని ఇప్పుడు అందరు కూడా చెప్తున్నారు కదా ఫ్రెండ్స్, కానీ అప్పుడప్పుడు కూడా కడుపులోకి పడాలి. నువ్వు కొలెస్ట్రాల్ అంటే మంచి కొలెస్ట్రాల్ ఉంటుంది, చెడు కొలెస్ట్రాల్ కూడా ఉంటుంది. అప్పుడప్పుడు కొంచెం టానిక్ లాగా తీసుకుంటే పర్వాలేదు. నూనె రోజు అస్తమానం అయితే రోజు ఎక్కువ నూనె అయితే పోసుకోం కదా, అప్పుడప్పుడు ఇట్లా ఫ్రైలో మాత్రమే పోసుకుంటాము. తప్పులేదండి. అట్లాంటప్పుడు అప్పుడప్పుడు నూనె కూడా ఉండాలి. మన పూర్వీకులు నూనె తినందే అంత గట్టిగా 100 years బతికేంద్రా. అప్పుడప్పుడు కూడా నూనె కూడా కొలెస్ట్రాల్ మంచిదే.
మరి రోజు తినం కదా. తర్వాత ఏమన్నారంటే చిల్లీ ఇట్లా కోసుకోమని నిలువున అడ్డం కట్ చేయమన్నారు. 2 సార్లు అడిగిన వాళ్ళని అడిగి నాకు అర్థం కాక నాకు అంతా నచ్చింది. హస్బెండ్ ఆంజనేయులు చికెన్ మటన్ తెప్పించింది. నాకు అవి ఏమి కూడా కంటే ఇది బాగా నచ్చింది. నేనంటే నీకు కొత్త లేదు పాత లేదు, ఎవరినంటే వాళ్ళని అడుగుతూ ఉంటావు అంటే నాదంతా నా బుర్రనే అంత కొత్తలే పాత లేదు, ఎవరితో వాళ్ళతో మాట్లాడుతూనే ఉంటాను. అడుగుతాను అది నాకు వచ్చే వరకు నేను మొట్టిపట్టి పడతా. అదొకటి ఉంది నా దగ్గర గుణం. చాలా పెద్దదండి కర్నూలు డిస్ట్రిక్ట్. సూపర్ వెరీ. అక్కడ చాలా చాలా నచ్చింది నాకు కర్నూలులో ఫుడ్ అయితే. సీమ వంటకాలు మన తెలంగాణ వంటకాలేమో జర స్పైసీ. వాళ్ళు ఏం చేస్తారంటే స్పైసీలో ఎక్కువ ఏం చేస్తారంటే గ్రీన్ చిల్లీ ఎక్కువ వాడతారు. మళ్ళీ రెడ్ చిల్లీ పౌడర్ కూడా ఎక్కువ వాడతారు వాళ్ళు. కొత్తిమీర ఇందులోనే వేసేస్తారు ఫ్రెండ్స్. ముందే చెప్పినా కదా, గార్నిషింగ్ అవన్నీ మీరు ఏమైనా అనుకోండి, ఇంకా వాడను. ఇందులోనే కడుపులోకి వెళ్ళిపోతారు. పిల్లలకు ఆరోగ్య బలమని ఇందులోనే వేసేస్తా. గార్నిషింగ్ అంటే వాళ్ళు పక్కకు తీసి పెడతారు. మనం ఇష్టం ఉంటే చల్లుకోవచ్చు, కానీ ఇందులో ఉడికితే అది ఎంతో ఆరోగ్యానికి బలం. కొత్తిమీర చల్లదనము, కరివేపాకు కళ్ళకు బలము. కొంచెం వెల్లుల్లి కూడా పెట్టి చెప్పింది వాళ్ళు. అల్లం వెల్లుల్లి పేస్ట్ తక్కువ వేసుకోవాలి మేడం, కొంచెం వెల్లుల్లి ఎక్కువ వేసుకోవాలని చూపిస్తున్నాను. వాళ్ళు షెఫ్స్ కాబట్టి వాళ్ళు చెప్పిన విధానంలో నేను చేస్తున్నాను. కర్నూలుకు వెళ్ళేటప్పుడు కర్నూలునే ఆపడం అనుకుంటా. కర్నూలునే ఇది ఇట్లా ఈ విధంగా బాగా ఉడకాలి మేడం అని చెప్పింది. అయితే ఇందులో పసుపు వేయాలి. పసుపు కొంచెం ఎక్కువనే వేసుకోవాలి, అంటే కలర్ఫుల్గా కనిపించడానికి కూడా బాగుంటుంది. అంటే ఇది తెలంగాణలో కూడా మన దగ్గర చేస్తుండొచ్చు, కానీ నేను మాత్రం ఫస్ట్ టైం కర్నూలులో చూసిన వంటకం ఇది. అది హోటల్లో నేను అన్నం తింటప్పుడు చూసిన వంటకం. నేను మొత్తం అన్నం కూడా దీంతో తినేసిన, బుర్జీతో తినేస్తాను. నూనె కొంచెం ఎక్కువనే పడుతుంది చూడండి. ఇందులో నూనె కొంచెం ఎక్కువనే పడుతుంది, కొంచెం ఉడకాలన్నమాట. చూసాం ఫ్రెండ్స్, కొంచెం నూనెలో మగ్గిపోయినాము. ఎందుకంటే నేను డిస్టర్బెన్స్ చేయలేదు, నూనెలో ఉడకాలి కాబట్టి నూనెలే ఉడికింది. ఇది నూనెలే వేగాలి. ఏ మాత్రం నీళ్లు మాత్రం మనం పోయొద్దు. ఏం వేస్తాం ఇందులో? ఆనియన్స్, రౌండ్గా కోసిన సన్నం ఆనియన్స్, వెల్లుల్లి పాయలు, కరివేపాకు, పచ్చిమిర్చి, కొత్తిమీర. ఇప్పుడు మనం ఇందులో ఏం వేసుకోవాలంటే కొంచెం, ఎందుకంటే వెల్లుల్లి వేసినాం కదా, ఒక నాన్ వెజ్ అనే స్మెల్ రాకుండా లైట్గా అల్లం ఎల్లిగడ్డ పేస్ట్ వేసుకోమన్నారు, జింజర్ పేస్ట్. ఎందుకంటే వెల్లుల్లి ఉంది కదా, అందుకని ఇట్లా వేసినాను అనమాట. నేను హైలో పెట్టుకున్నా పర్వాలేదు, కొంచెం నూనెల్లో ఉడకాలి ఇవన్నీ. అంజనేయులు అడిగాడు, నీకు కొత్త లేదు పాత లేదే, లేదా నీకు కొత్తగా నచ్చితే అది అడిగేదాకా హోటల్ మేనేజ్మెంట్ గారు మీకు కూడా తెలిసే కర్నూలులో ఆ హోటల్ మీద నాకు గుర్తుకొస్తలే ఫ్రెండ్స్. షెఫ్స్ వచ్చి మరి నాకు 2 సార్లు ఎక్స్పీరియన్స్ చేశాను. అది అంత మంచిగా నాకైతే పర్ఫెక్ట్ రాలేదు. ఒక 5-6 సార్లు నేను ట్రై చేసి పిల్లలకు హస్బెండ్కి పెట్టిన, మంచిగా బాగాలేకపోయినా మీరు దీన్ని నాకు రిజల్ట్ ఇవ్వండి, ఆ తర్వాత నేను ట్రై చేసుకొని తింటాను. బాగా వచ్చింది అని వాళ్ళు నాకు ప్రోగ్రెస్ కార్డ్ ఇచ్చిన తర్వాతనే నా న్యూస్కి నేను చూపిస్తుంది ఈరోజు. అక్కడ ఎక్కువ కర్నూలు అండి పచ్చిమిర్చి ఎక్కువ పడతారు, రెడ్ చిల్లీ కూడా ఎక్కువ పడతారు. మన తెలంగాణలో ఎక్కువ రెడ్ చిల్లీ, ఎక్కువ ఎర్రకారం వాడతారు. అక్కడ 2 కలిపి మిక్స్ చేస్తారు. నేను కర్నూలు మళ్ళీ 2 సార్లు పడి మీద వెళ్ళినప్పుడైతే ఆ చికెన్ బిర్యానీ అయితే మొత్తం చిల్లీ చికెన్ అనే పెట్టేది. ఇప్పుడు వేగిపోయినాయి ఫ్రెండ్స్. ఇప్పుడు నేను గ్రీన్ చిల్లీ వేసినా కదా, గ్రీన్ చిల్లీకి రెడ్ చిల్లీ కూడా వేసుకోవాలి, రెడ్ చిల్లీ పౌడర్ వేసుకోవాలి, ఎర్రమిరపకాయల పొడి.
కొంచెం ఎక్కువనే వేస్తున్నా. అంటే నేను కొంచెం గుడ్లు క్వాంటిటీ ఎక్కువ తీసుకుంటున్నా. 24 ఎగ్స్ తీసుకున్నా, 24. కాబట్టి నేను ఆనియన్స్ కూడా ఎక్కువ తీసుకున్నా. మీరు కూడా మీ కొలత ప్రకారం మీరు ఎంత తీసుకుంటారో, నేను ఇది ఒక 12 ఉల్లిపాయలు తీసుకున్నా, 20 పచ్చిమిర్చి తీసుకున్నా. అట్లా నేను 24 గుడ్లు వేస్తున్నా కాబట్టి మీరు కూడా మీ కొలత ప్రకారం ఉల్లిగడ్డలు అట్లా తీసుకోండి. ఇళ్ళనే వేసేయాలి, నూనెలో వేగితే బాగుంటుందమ్మా, ఇట్లా నీళ్ళు వేయొద్దు అని చెప్పింది. కాబట్టి నేను నూనెల్ని 2 స్పూన్స్ వేస్తాను. 24 గుడ్లకి 2 స్పూన్స్ వేసిన తర్వాత నెక్స్ట్ సాల్ట్ వేయమన్నారు ఇందులోనే. అంటే తక్కువ ఉంటే మళ్ళీ వేసుకోవచ్చు, కానీ ఎక్కువ ఉంటే మనం ఏం చేయలేం కదా అని చెప్పిండ్రు వాళ్ళే. అన్ని నూనెలనే వేసుకోమన్నారు, ఏ మాత్రం వాటర్ వాడొద్దు అన్నారు. 2 days అయినా చెడిపోదు అని చెప్పిండ్రు. కారం వేసినాం, సాల్ట్ వేసినాం, పసుపు వేసినాం, జింజర్ పేస్ట్ వేసినాం. కొంచెం ఇప్పుడు ఏమన్నారంటే జింజర్లో కలిపిన నీళ్ళు పోయమన్నారు ఫ్రెండ్స్ వాళ్ళు. పొట్టి నీళ్ళు పోయేద్దామా, జింజర్లో కలిపిన వాటర్ మాత్రమే పోయమన్నారు. అది ఎందుకంటే ఉడికిన తర్వాత చూడండి ఎంత నూనె పేరిందో చూడండి. ఎంత నూనె ఇట్లా ఉడికింది అనే దానికి నిదర్శనం ఏంటంటే నూనె పేరింది మనం చూసుకోవాలన్నారు. ఈ నూనె పేరింది అంటప్పుడు మనం ఏం చేయాలంటే ఓన్లీ జింజర్ కలిపిన సగం నీళ్ళు మాత్రం పోయాలమ్మా అని చెప్పాను. అంటే జింజర్ పేస్ట్కి నూనె మన కూర ఉడికింది, ఆనియన్స్ ఉడికింది అని తెలుసుకోవడానికి మనం టిప్స్ ఏంటంటే నూనె పైకి పెడుతుంది గ్రేవీ, ఇది మనం ఉడికిందని తెలుసుకోవాలి. అప్పుడు కొంచెం నీళ్ళు పోయాలి అంతే. అంటే మాడకుండా ఎగ్స్ వేసినా మనకు మాడకుండా అప్పుడు సిమ్ మీద పెట్టమన్నారు వాళ్ళు. అప్పుడు మనకి ఏమి చేదెక్కదు అన్నారు. ధనియాల పొడి ముందేస్తే చేదెక్కదా అంటే ఏమి ఎక్కదమ్మా అన్నారు. ధనియాల పొడి నేను 2 స్పూన్స్, 24 గుడ్లు కాబట్టి నేను 2 స్పూన్స్ వేసుకుంటున్నా. మీరు క్వాంటిటీని బట్టి ఉల్లిగడ్డలు గుడ్లు క్వాంటిటీని బట్టి వేసుకోండి. ఒక 2 సెకండ్లు ఉడకని వాళ్ళని, ఆ తర్వాత గుడ్లు పలగొట్టిపోయాలో చెప్పాలి. 2 seconds ఉడకని వాళ్ళని చెప్పాలి. అంతవరకు ఇందులోనే మీరు చికెన్ మసాలా పౌడర్ కూడా వేసుకోవచ్చు. ఇన్స్టెంట్ ఇప్పుడు మనకు షాప్లలో దొరుకుతున్నాయి కదా, కాబట్టి చికెన్ మసాలా పౌడర్ కూడా వేసుకోవచ్చు అని చెప్పాను. అది మన ఆప్షన్ మాత్రమే. ఒక 2 నిమిషాలు నేను డిస్టర్బెన్స్ చేయాలి ఫ్రెండ్స్, ఇది అట్లనే ఉడకాలి. డిస్టర్బెన్స్ చేయలేదు నేను. చూడండి మొత్తం నూనె పేరింది. నూనె పేరితే మనకి ఏమర్థం అవుతుందంటే కూర ఉడికింది, ఆనియన్స్ మొత్తం ఉడికిపోయినాయి అది అర్థమవుతాయి. ఇప్పుడు ఇవి 24 eggs కాబట్టి ఇవి మనం అందులో పలగొట్టిపోయాలి. కొంచెం సిమ్ మీద పెట్టుకోవాలి స్టవ్. వాటర్ అనేది నేను అస్సలు వాడలేదు, ఇప్పుడు వస్తే నూనెలోనే ఉడికిస్తున్నా. వాటర్ అస్సలు యూజ్ కూడా చేయలేదు నేను. అంటే వాటర్ ఎట్లా అంటే జింజర్ పేస్ట్తో కలిపిన నీళ్ళు మాత్రమే ఉడికేటప్పుడు యూజ్ చేసిన. అంతకుమించి ఎక్కువైతే మొత్తం నూనెలో ఉడికింది. అప్పుడప్పుడు నూనె వాడాలి, కొలెస్ట్రాల్ ఎప్పుడూ ఎక్కదు. అప్పుడప్పుడు మన శరీరాన్ని తీసుకుంటున్నాను నూనె కూడా. పూర్వం పెద్దలు నూనె వాడందే బలంగా ఉన్నారా. నేను 24 గుడ్లు పలగొట్టి పోసేసాను. చూడండి ఒక్కసారి మనం కలపాలి. 24 గుడ్లు ఇట్లా చిత్త కొట్టొద్దు. మనం ఒక్కసారి 1 టైం మెల్లిగా వాటికి డిస్టర్బెన్స్ ఏమాత్రం కాకుండా ఎగ్ బుజ్జి మనకు కరెక్ట్గా రావాలంటే ఎగ్ బుజ్జి ఈ విధంగా ఆనియన్స్ మీదకి వేసుకోవాలి, మాడకుండా గుడ్లు కిందికి రావాలి ఈ విధంగా. కాకపోతే వాళ్ళు ఏం చెప్పారంటే కొంచెం వండే డిషెస్ కొంచెం వెడల్పుగా ఉంటే బాగుంటుంది అన్నారు. బట్ నేను సెలెక్షన్ చేసుకున్నా.
ఇట్లా చేసేసి మనం ఏమాత్రం ఒక 5 minutes డిస్టర్బెన్స్ చేయొద్దన్నారు వాళ్ళు. ఈ విధంగా మూత వేయాలని చెప్పాను. యావరేజ్గా పెట్టుకోవాలన్నారు. ఫ్లేమ్ యావరేజ్గా పెట్టుకోవాలి. మీరు అతి హై కాదు, అయితే స్లో కాదు, యావరేజ్గా పెట్టుకోవాలి. 5 minutes మాత్రం అస్సలు ఎగ్స్ మీరు డిస్టర్బెన్స్ చేయొద్దు. ఒక్కసారి కలిపి ఆనియన్స్ పైకి రావాలి, ఎగ్స్ కిందకి రావాలని చెప్పాను. అట్లనే 5 నిమిషాలు మనం ఉంచాలి. ఇప్పుడు మనం 5 నిమిషాలు డిస్టర్బెన్స్ చేయలేదు. మూతేసి సిమ్ మీద పెట్టి ఉంచినాం. అంటే కొంచెం మధ్య రకమైన పెట్టుకోవచ్చు, సిమ్ మీదే పెట్టినా. ఇప్పుడు చూద్దాం కర్రీ చూడండి. ఏమాత్రం దీన్ని డిస్టర్బెన్స్ చేయలేదు. ఓన్లీ మనము జింజర్లో కలిపిన వాటర్ అదైనా 1/2 గ్లాస్ మాత్రమే పోసినాం. చిన్న టీ గ్లాసులో సగం మొత్తం నూనెలనే ఉడికింది. ఆనియన్స్ తక్కువ కనిపిస్తున్నాయి, ఎగ్స్ ఎక్కువ కనిపిస్తున్నాయి. ఇప్పుడు మనం ఏం చేసుకోవాలంటే ఇందులో కొబ్బరి పొడి వేసుకోమన్నారు షెఫ్స్ అక్కడ కర్నూలులో. దించే ముందు కొబ్బరి పొడి వేసుకోవాలి మేడం, కొబ్బరి పొడి వేసుకోవాలని చెప్పారు. కొంచెం చిన్న డిష్లో, అంటే టేస్ట్ గురించి మాత్రం కొంచెం స్వీట్గా అట్లా ఉండడానికి కొబ్బరి పొడి వేసుకోమన్నాయి. నేను కొంచెం ఉప్పు చూసి వేసిన, మీరు ఎక్కువ కావాల్సి ఎక్కువ వేసుకోవచ్చు, తక్కువ కావాలి తక్కువ వేసుకోండి, మీ ఆప్షన్. మళ్ళీ ఇది నేను స్వయంగా తయారు చేసుకున్న ఫ్రెండ్స్. ఏంటంటే ఇందులో మసాలా పౌడర్ వేసుకోమని చెప్పిండ్రు వాళ్ళు. ఏంటంటే షాజీరా, లవంగాలు, పట్ట, ఇలాచి, మిరియాలు, కొంచెం బిర్యానీ ఫ్లవర్, కొంచెం అంత అనాస పువ్వు, ఇవన్నీ కలిపి దూరగా లైట్గా వేయించి పౌడర్ చేసి పెట్టుకున్నది ఇది. కాబట్టి కొంచెం ఎట్లా అంటే ఒక 2 టీ స్పూన్స్ అంతా వేసుకోమన్నారు. చూడండి వేసుకున్న కదా గరం మసాలా 2 స్పూన్స్. దించేటప్పుడు అదైనా దించేటప్పుడే వేసుకోవాలి. చూడండి ఇప్పుడు ఎంత బాగా వచ్చిందో చూడండి. గరం మసాలా వేసుకున్నాం. అది మన ఇంట్లో స్వయంగా తయారు చేసుకుంటే ఆ ఫ్లేవర్ వేరే ఉంటుంది. చాలామంది ఏం చేస్తారంటే ఏదో అయిపోతుంది కదా ఇక వంట వండేసుకున్నాం చికెన్ మసాలా వేస్తారు. ఆ చికెన్ మాత్రమే వేయాలి. నేను స్వయాన తయారు చేసుకున్న ఇది అంత లైట్ మన ఇంట్లో దొరికే లవంగాలు, ఇలాచి, పట్ట, మిరియాలు, షాజీరా, అనాస పువ్వు అవన్నీ లైట్గా దూరంగా వేయించి గ్రైండ్ చేసుకున్నాను. ఇప్పుడు హైలో పెట్టుకోవాలి. ఏం వేసుకున్నప్పుడు కొబ్బరి పొడి వేసుకున్నాం దించే ముందు. ఇప్పుడు ఎక్కడైనా మీకు నీళ్ళు కనిపిస్తున్నాయి చూడండి ఒకసారి. వాటర్ ఎక్కడ కూడా కనిపించట్లేదు చూడండి. ఇక్కడ అంతా ఎగ్స్ మాత్రం మీది కనిపిస్తాయి, ఆనియన్స్ కిందకి వెళ్ళిపోతాయి, గుడ్లు మాత్రం పైన కనిపిస్తాయి. నేను బౌల్లకు సర్వ్ చేసుకున్నా. ఇది వైట్ రైస్తో తీసుకోవచ్చు, గోధుమ చపాతీతో తీసుకోవచ్చు. ఈ రెండింటితో అయితే కాంబినేషన్ చాలా బాగుంటుంది. నేను వైట్ రైస్తో మాత్రమే తీసుకుంటున్నా. ఇది ఎగ్ బుర్జీ. టేస్ట్ చూద్దామా మరి. మన బాల్కనీలో పెంచుకున్న ఇండోర్ ప్లాంట్స్ ఉన్నాయి ఫ్రెండ్స్, చూద్దురండి. ఇది మందార మొక్క, నేను ఇంట్లో దేవుడికి పూజ చేస్తున్నా. చూడండి ఇది బయటకు పువ్వు వేసింది. చాలా అంటే చాలా మొక్కనే పెట్టుకున్నా కానీ ఎన్ని పూలు వస్తాయో చూడండి ఎంత బాగుందో. నేను బయటకు ఎట్లా తెంపుకోవాలి ఫ్రెండ్స్, ఇది బయటకు చూస్తుంది. ఇట్లా చాలా వస్తాయి మొగ్గలు. నేను ఇండోర్ ప్లాంట్స్ చాలా పెడుతూ ఉంటా. అయితే ఎంత బాగుంది కదా. నాకు దేవుడికి మాత్రమే పెట్టాలనిపిస్తుంది, నాకు పెట్టుకోవాలనిపించదు. అందుకోసం నేను అట్లనే ఉంచేస్తా చెట్టుకి. బాగుంది కదా. నేను
వైట్ రైస్తో నేను చేసిన కర్నూలులో షెఫ్స్ నాకు ఎక్స్ప్లెయిన్ చేసిన ఎగ్ బుర్జీ కర్రీ నేను నేర్చుకున్నా కాబట్టి ఇప్పుడు మీకు చేసి చూపించిన కదా, నేను తింటున్నాను. నేను టేస్ట్ చేస్తున్నా, వైట్ రైస్లోనే తింటున్నాను. నాకు ఇది చాలా చాలా ఫేవరెట్ డిష్. నేను తిని చూపించి మీకు టేస్ట్ చెప్తాను. ఉప్పు తక్కువైందా ఎక్కువైందా అవన్నీ చెప్తా. నేను వాళ్ళ వీళ్ళ దగ్గర నేర్చుకునే అంత ఎక్స్పర్ట్ని అయితే ఏం కాదు ఫ్రెండ్స్, అంత గొప్ప ఏం కాదు నేను. సూపర్ ఫ్రెండ్స్. చాలా నాకైతే నచ్చింది, గొప్ప అని కాదు, నాకైతే ఏ విధంగా నాకు కర్నూలులో హోటల్ మేనేజ్మెంట్ వారు నాకు సహకరించి వాళ్ళ షెఫ్స్ థియేటర్ నాకు ఎక్స్ప్లెయిన్ చేసిండ్రో సేమ్ అట్లనే వచ్చింది. ఆనియన్స్ చిల్లీ బాగా మంచిగా ఉడికింది. అందులో ఎగ్స్ కూడా డిఫరెంట్ ఎగ్స్ ఏమీ ఆనియన్స్ ఏమి కనబడి, ఎగ్స్ మాత్రం ఇది కనబడ్డాయి. అందులో నేను చేసుకున్న మసాలా కొబ్బరి పొడి చాలా ఫ్లేవర్గా ఉంది, మంచిగా ఉంది, చాలా బాగుంది. మీరు కూడా ట్రై చేసి చూడండి. తప్పనిసరిగా నాకు ఫీడ్బ్యాక్ కూడా ఇవ్వాలి, బాగుందా బాగాలేదని. కాబట్టి నేను ఈరోజు నాకు ఈ వంటకం నచ్చిందని మీకు చేసి చూపించిన. ఒక విధంగా చెప్పాలంటే ఇది కర్నూలు రెసిపీ అని చెప్పవచ్చు. ఎందుకంటే మన తెలంగాణలో కూడా చేస్తారు, కాకపోతే రెడ్ చిల్లీ ఎక్కువ వేస్తారు. ఇందులో గ్రీన్ చిల్లీ ఎక్కువ ఉంది, గ్రీన్ చిల్లీ ఎక్కువ ఉంది, ఎక్కువ మాత్రం ఆయిల్ ఎక్కువ ఉంది. ఒక్కొక్కసారి అట్లా వాడాలి ఎప్పుడో ఒకసారి, కాబట్టి ఎక్కువ వాటర్ జింజర్ నీళ్ళు కొంచెం ఉండే, వెల్లుల్లిపాయలు ఎక్కువ ఉన్నాయి, జింజర్ పేస్ట్ తక్కువ ఉంది. కాబట్టి చాలా చాలా నాకు నచ్చింది. మీకు కనుక ఈ రెసిపీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నాకు ఈ వంటకం మీరు కూడా ట్రై చేసి చూడండి. ట్రై చేసి చూసి మీకు నచ్చిందా లేదా నాకు తప్పనిసరిగా నా వ్యూస్ అందరూ మీరు కామెంట్స్ రూపకంగా నాకు ఫీడ్బ్యాక్ ఇవ్వండి. మళ్ళీ నెక్స్ట్ వీడియోలో మీకు మంచి వీడియోతో మీకు మళ్ళీ మీ ముందుకు వస్తా ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్.